నీ గర్భఫల విషయములోను, నీ పశువుల విషయములోను, నీ భూమి పంట విషయములోను నీకు మేలు కలుగునట్లు నిన్ను వర్ధిల్ల చేయును అన్నాడు. ఎంత సంపాదించినా కొంతమంది దగ్గర చూడండి ఒక్క రూపాయి కూడా ఉండదు. చాలా బాగా వేస్తుంది వాళ్ళ గురించి ఆలోచిస్తే. ఎంత సంపాదించినా ఒక్క రూపాయి అండి. కొంతమంది బాగా సంపాదిస్తారు, బాగా తాగుతారు. కొంతమంది బాగా సంపాదిస్తూ ఉంటారు, లోకానికి పెట్టుబడి పెడతా ఉంటారు. కొంతమంది బాగా సంపాదించేసి ఏ ప్యాకాట్లో, ఏ బెట్టింగ్లో, ఏ లోక సంబంధమైన వాటికి ఖర్చు పెడతా ఉంటారు. నీ కష్టార్జితం అంతా వ్యర్థపరుచుకుంటున్నావు. అని దేవుడు అంటాడు కదా, నీ కష్టార్జితము నువ్వు అనుభవిస్తావరా బాబు అని దేవుడు చెబుతుంటే, మనిషి తన సబుద్ధిని ఆధారం చేసుకొని పొద్దు నుంచి సాయంత్రం వరకు కష్టపడినటువంటి కష్టార్జితాన్ని వ్యర్థంగా పాడు చేసుకుంటున్నాడు. దేవుడేమో వృద్ధిలతామని చెబుతుంటే, మనిషి ఏమో కీడును ప్రేమిస్తున్నాడు, మేలును మర్చిపోతున్నాడు. ఎవరైతే యథార్థంగా దేవుని వాక్యాన్ని గైకొంటున్నారో వాళ్ళ ప్రార్థనే వింటాడు, వాళ్ళనే చూస్తాడు దేవుడు. దేవుడు ఎవరిని చూస్తాడు? నీతిమంతుల ప్రార్థన చూస్తాడు, నీతిమంతుల ప్రార్థన వింటాడు, నీతిమంతులనే చూస్తాడు ఆయన. మరి ఎవరిని చూడ్డు? దేవుని వాక్యాన్ని విని విడిచిపెట్టేవారిని, దేవుని పట్ల యథార్థమైన బ్రతుకు లేని వాళ్ళని, ఏమండి దేవుని యొక్క మాటలు ప్రకారం బ్రతకని వాళ్ళకి ఎలాంటి ఉపయోగము లేదు, ఎలాంటి మేలు వాళ్ళకి జరగదు.